정국이랑 남준이 형을 들고 나와야 갔다 오면 코골이 좀 고치고. 본인이 보는지 안 보는지 어떻게 알아요? 내가 그때 음성멜모에서 니 보내줬다 아이가. 본인이 보는지 안 보는지 어떻게 알아요? 내가 그때 음성멜모에서 니 보내줬다 아이가. 나그 녹음 틀어놓고 해봤는데 본인이 보는지 안 보는지 어떻게 알아요? 내가 그때 음성멜모에서 니 보내줬다 아이가. 나그 녹음 틀어놓고 해봤는데